章。22章，主話不以宿世不念舊惡，萬事容虛。23章，所謂悲心高德，失去火焰，去除機靈的物質。24章，主話卡言靈性，主將左丘明體質，報應體質。得願利誘其人，左丘明體質，報應體質。25章，顏淵貴羅氏，主話合國言理智，主羅話原姑馬以輕求，有朋友講白之而無憾。顏淵話願無發現無是羅，主羅話願聞主之志，主話老者安靜，朋友信志，小者懷志。26章，主話意義好，我未見靈見之過，是為自相者也。27章，主話實色之意，必有忠心之道者焉，不如報之好客也。